ఎన్ఎస్ న్యూస్. నేను సుమా. ముందుగా బులెటిన్లో హెడ్లైన్స్. శ్రీకాళహస్తీశ్వర స్వామివారి దేవస్థానం శ్రీకాళహస్తి శ్రీ వంశీ యాదవ్ ఎమ్మెల్యే విశాఖపట్నం వారు ఈరోజు కుటుంబ సమేతంగా శ్రీకాళహస్తీశ్వర స్వామివారి దర్శనానికి విచ్చేసి ఉన్నారు. ఆలయ అధికారులు వారిని సాదరంగా ఆహ్వానించి వారికి ఆంతరాలయ దర్శనము, వేద ఆశీర్వచనము ఏర్పాటు చేయడమైనది. సదరు కార్యక్రమంలో శ్రీకాళహస్తి ధర్మకర్తల మండలి అధ్యక్షులు కొట్టే సాయి ప్రసాద్, ఆలయ ప్రోటోకాల్ ఏఈఓ మోహన్, ఏపీఆర్ఓలు రవి, శేఖర్ బాబు పాల్గొన్నారు.